선거일인 오늘도 포근한 봄날씨가 이어지겠습니다. 하늘에는 구름만 다소 지나겠는데요. 현재 기온을 확인해 보시면 서울 10.4도, 대관령은 영하로 기온이 시작하고 있고요. 낮이 되면 지금보다 기온이 10도 이상 크게 오르는 점 유의하셔야겠습니다. 어제도 또 한 차례 건조특보가 확대되면서 서울을 포함한 수도권과 강원 영서, 충북 청주에는 건조주의보가 발효 중이고요. 그 밖의 특보가 내려지지 않은 지역들도 대기가 건조한 가운데 바람까지 다소 강하게 부는 곳이 있어 불이 나지 않도록 각별히 주의하셔야겠습니다. 하늘에는 구름의 양이 다소 많은 곳들이 있겠고요. 전국 대기질은 무난하겠습니다. 아침까지 충남 서해안과 전북 서해안으로는 안개가 다소 나타나겠습니다. 날씨였습니다. 오늘의 시간은 예상자입니다. 그래야 한 이 시간은 예상자입니다. 그때 할 기록을 담당하고 있는 공연을 감당한 기온과 blew 시작하시면 안됩니다. 아침까지 불안해.